আঁই কিছু কইতাম ন, আঁই মরি গেলে তো তোরার হনো সমস্যা নাই। ইয়া তুই হাইন্দে কিল্লাই লাইগ্গো দে? আচ্ছা যাই, আঁই হইরুত্তুম ফুজাল্লে মানে কল দিয়েরে। তোম্মা কি দে ফদা অস্টার ড্রাইভিং লাইসেন্স হাইল্লে ফারে ফরিক্কা দিতো নি? ইয়ান নতুন গরি বেজাল আরেক্কান বাজাই দিয়ে ন? এলা ফুত, এহন বাকি কিছু কইতে তো না, কিছু কম তোরা হারাপ অই যাইন কি, দাদা হারাপ নাই পারো তো, তোরা বাপ ফুতর চকুর মাঝে তা আর আজি হারাপ অই থাইক্কুম। কিরে মা, কেন অইছে? তুই এল্লা গরি হতা হইতে লাইগ্গু? তোর অরি আজি বেইন্নে ফজরে 6টা বাজে উঠিয়েরে বৈদ্য বাড়িত দুঁর মাইজ্জে, বুইজ্জস না? আঁর অরি বৈদ্য বাড়িত গিয়ে দে হতা তোঁয়ারে হনে হইয়ে দে? হইন্নে হই ফেলার রে ফুত, হইন্নে হই ফেলার। আঁর চোখ জাগা জাগা আঁডে। আঁর হান দেবালা দেবালা সুপার গ্লু দি লাগাইয়ে, বুইজ্জস না? তইলে তো তুই ইন আন্তাইজ্জা হতা হইতে লাইগ্গু দে। হাসিমর বউ দেইক্কি তো, হাসিমর বউ ন দেইক্কি না? তোর অরি ফজর মাই বেইন্নে ফজর 6টা বাজে লুসুর লুসুর হাঁডিয়েরে হুয়া বুতর হডে বৈদ্য বাড়িত গিয়ে দে ন দেইক্কি না? হাসিমর বউ আঁর অরি ঘরত্তুন বাইরে যাইন দেইক্কি দে রে। হাসিমর বউ কি দেইক্কি না আঁর অরি বৈদ্য বাড়িত গিয়ে না হডে গিয়ে ইয়েন? হাসিমর বউ তো দেহন খবরে বৈদ্য বাড়িত ঢুকে দে ইয়েন। ফজর সরে বেইন্নে ফজর 6টা বাজে হুয়া বুতর লুসুর লুসুর হডে যার ইয়েন আঁরা ন বুঝি দি না? এ চঅ মা, তোঁয়ার ইন অইলদে বেগ্গুন আড়ালইজ্জা হতা, ইন অইলদে হইজ্জার হতা, বুইজ্জো না? আঁই তো এনো হারাপ, এনো হারাপ, এনো হারাপ। তোরা বাপ ফুতর চকুর মাঝে তাই এনো হারাপ, আজীবন হারাপ থাইক্কুম দে। 3-4 মাস আগে তোর অরি বান মারিয়েরে যারে কেঁচা কেঁচি তুলি দিয়েরে দুনিয়াত্তুন সাইজ গরি দিতে চাই, তুই মরন নাই এতে মারা ফেলে তুই চাইছে, কেন আল্লার রহমতে বাঁচি ফিরছি দিয়েরে। হ্যাঁ তো মা, তোঁয়াত্তে ডায়াবেটিস বাড়ি গিয়ে দে তেল্লাই কেঁচা কেঁচি আই গিয়ে। ইয়ান বাজাই তালে গুদা বালা, তোঁয়ার বিয়াইনে তোঁয়ারে বান মারিয়ে মারি ফেলাইতো চার। ই হনো হতা না। আঁই কি বিদেশর এডে আঁর জ্বালা ইন সইয়ুম, মার বাফর জ্বালা সইয়ুম নাকি তোঁয়ার জ্বালা সইয়ুম, আঁরে এক্কানা বুঝাই হও তো মা। কি হইয়ুম আবু তোরা, এহন তোরার চকুত তাই এনো হারাপ, এহন তোর অরি যিয়ান হইবো ইয়ান বিশ্বাস গরিবি, তোর বউ যিয়ান হইবো ইয়ান বিশ্বাস গরিবি, এহন তা কিছু কইতো ন, আঁই মরি গেলে তো তোরার হনো সমস্যা নাই। ইয়া তুই হাইন্দে কিল্লাই লাইগ্গু দে? আচ্ছা যাই, তুই হাইন্দো, আঁই আঁর অরিত্তুন কল দিয়েরে ফুজাল্লে মানে। ফজর 6টা বাজে হডে গিয়ে। ও ফুত, তুই এল্লা টেনশন টেনশন ন গরিস, আঁই তোরে হনো কিছু ন দিতাম ন চাই। 10খানর মাঝে একখান ন দি আর বাকি নহান আঁই হজম গরি ফেলাই। ও তো তুই টেনশন গরিবি দে ইয়ান অল্লাই বুলি। 10খান অইলে 20হান হতা আঁই জানি তো। আচ্ছা ঠিক আছে, আঁই আর ডিউটিত যাইর গই, বুইজ্জো না, লাতি গরি কল দিয়ুম মানে। ওডি, ও বৌমা। কে রে আব্বু? তোম্মা যে ফজর 6টা বাজে হডে গিয়ে হইতাছ না? আম্মার তো ডায়াবেটিস এক্কানা বাড়ি গিয়ে দে। তো ডাক্তারে হাইল্লে বেডে ফরিক্কা উগ্গো দিয়ে। তো আজ ফজর 6টা বাজে ইজা হালি গিয়ে দে ফরিক্কা ইবা দিবার লাই। তোম্মা কি দে ফজর 6টা ডায়াবেটিস হাইল্লে ফারে ফরিক্কা দিতো নি? তোর অরি, তোর জামাইরে ফোন গরি লাগাই দিয়ে দে। তোম্মা বলে বেইন্নে ফজর বৈদ্য বাড়িত গিয়ে দে তোর অরিল্লাই বান মারিবার লাই। ইয়ান নতুন গরি বেজাল আরেক্কান বাজাই দিয়ে ন? ওডা মামুন না। কি হইতে লাইগ্গো দে আব্বু? তোর বড় ভাইরে কল দে তো। আঁর বড় ভাইরে কল দিতাম না? হ্যাঁ, ধরো। হ্যালো, ও বাফুত, ভালা আছস নি? হ্যাঁ, ভালা আছি তো আব্বু, তুই কেন আছো? ওডা, হঅর দে না, তোম্মা যে ঘরত আছো, এ ঘরত শান্তি আছে না? বাদ দও, বাদ দও, ইবা আজীবন এল্লা তাই ভাববো। ইয়া, তোর অরি ফজর সময় হডে গিয়ে খবর ফাইস না? না, আঁর অরিরে কল টল দি ন চাই তো আইজু। আঁই আইজু ডিউটিত ন যাই, ডিউটিত্তুন যাইলে কল দি চাইতাম দে রে। তোর অরি গিয়ে দে হাইল্লে ফেডত ফজর সময় ডায়াবেটিসর ফরিক্কা দিবার লাই ইজা হালি। ও আচ্ছা, তইলে আঁর অরি হাইল্লে ফেডে ডায়াবেটিসর ফরিক্কা দিবার লাই গিয়ে দে ইজা হালি। আর আম্মা হদ্দে আঁর অরি বলে বিয়ানে 6টা বাজে বাইর অইয়েরে আম্মার লাই বলে তাবিজ জোয়া গইত্তো গিয়ে দে বৈদ্য বাড়িত নাইজ্জে। ও ফুত, তোর লাই তোর মা বৈদ্য বাড়ি হই হই হইজ্জা গরের দে, এত্তে তিয়া তিয়া বেক্কুন নি। এতার লাই ঘটনা কি, ইয়ান যাচাই গরি আঁই তোরে খবর হই দিয়ুম ফুত। ও ফুত, আঁই যতদিন বাঁচি আছি, এতদিন তুই টেনশন ন গরিস। ঘরত এডে বালিতে টেনশন তুই মাথাত ন লিস। আচ্ছা আব্বু, তইলে বাদ দও। আঁই ডিউটিত আছি তো, এতার লাই আঁই অনে ফিরি অইয়েরে কল দিয়ুম তোঁয়ারে। আচ্ছা ফুত, তইলে ভালা থাকিস।